cho lại dục kêu cho chẳng ra. Thì chẳng dừng thôi cho bây cọng. Thì cho cực kriệt. Mà lấy thả ao la rì chá. Ao la rì chá cực kriệt. Mùa chứa hai thả sốc khẩm mạng. Người tiên hai tha tê sô khả mạc. Người ất trái tê. Nên là ất trái tê. Ở là rì chá sô khả mạc. A tê sô khả mạc. Sô triết. Là ất trái tê. Nông ca đầy dương chẩm ra là na pa tới. Dưới nâng ban chút cho bầy. Cho tô khuyết. Cho phần lực. À la rì ca, à xa xa, phá xa xa. Cho đô ràng hàm chánh cho tô khuyết. Cho khẩm má, à xa xa, phá xa xa. Cho đô ràng hàm chánh cho. À tế cho khẩm má, à xa xa, phá xa xa. Cho đồ đồng hàm chánh. Nâng cho đồng hàm chôn. Ất trái tệ. Nguyện bầy. Nâng dương phụ là pha. Tới cái dương ban chuộng chẳng ai. Nhưng chẳng là tên là đầy dương ban phẩm mô chất quyền. Hai dương chẩm ra. Nơ đồng hàm chôn. Nơ đồng hàm chôn. Nơ phê đồ chân. A xa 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 lại. Nhưng sẽ thiết cả. Phụ ai. Các tiền tục nông cài. Các tiền nông cài. Các tiền tục nông cài. Tự bác nông cài. Rất tế rất tất nông cài. Đơn đó hãy nên hót phòng. Chúng ta hót. Chúng ta chăng cả họ. Đối nhất vừa cá. Chập nó bọt lại một lùm. Lý tư phát tự khu mà. Nâng cho á xa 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 xa. Nguyên tăng, nguyên là xoay, nguyên là sập. Sắp xa rập tươi, sập Việt Nam, đau sắp xa rập tươi. Nguyên về, nguyên khlay. Thế kriếp, nè dương chẩm ràng, tới dương bàn chuộng chẳng. Bàn chuộng chẳng này. Đó chẩm ràng dư dư tử. Tô nà cho khổ kriếp, chất nâng chán dập cho khổ kriếp tìa lòng. Cứ thay chất nó chăm dập cho cơ phía chìa rộng. Cha đập cho cơ phía rồi lốt tới hơi. Cha là ắt co nâng ta lại. Nên là sao cha là ắt. Đã à bảo bảo ắt tới nâng ta là ắt. Chất cực căn dọc. Nơi mì mất mê cho là ắt chìa rộng. Hơi chết tay chẳng ra anh được kìa đó. Ba chẩm ra âm dư dư tới. Cho là ắt nâng co rồi lúc tầy. Nơi to cho là ắt trái tê. Chất có căn dập cho là ắt trái tê kia rộng. Nhưng chân chất nâng chết tập khlác là hô ta lộng lặng. Đọc cho là ắt trái tê ngọ dứa. Vì ta lăng ất ná. Chất càng dâm máu. Thế nụ sức đầy sợ đi. Vì kêu cho khó nâng ta lăng. Thà. Cháu. Nguyên khăn ông tì ná. Đi khó mà miền tệ. Rùa rò ta dùng khôi nguyên ná. Chỉ bọn ta ra ngọt bát ta rò một chút. Ở đằng hàm lăng ta một chút. Ở đằng hàm cho khó một chút. Chưa tha ốc cho lại ấy thằng bèn thế. Này. Được chưa cho thế nó. Công trọc. Công trọc á. Công trọc. Công tha cầm than anh nhìn đi. Rồi tha anh nâng tới pra bạch trá. Sa ná bà sân dập bàn bà khó nâng hãy trọc tử.
กรรมฐานบายเกจจอนนั่งโซตาทำไมวิ่งจะไปจะทำไมวิ่งพร้อมอาฉันใส่ฟูสักคำจัดเบาบายในการนอนโจมอกตามบัดคอเทศนาอะไรจำสับคอเทศนาในเปรียสามโคตรงสำแดงหายบอกโคเด็กมีจอลตาหนาหนาคลักบอกโคสับแต่ทักขนมใส่ยดามวยในสนามสิรุได้เลิกขนมใส่ยดามันเลี้ยงจออาสาสะปัสสะสะเองมันเลี้ยงเกลียะดอดังหามใจดอดังหามโจลเองนี่สักหนึ่งใจเมตตาบกุลมุจจบกุลมุจจก็เลี้ยงจอดังหามใจโจลน่ะรวยเปรตบัดจอดออกขอบอัตหามบกุลมุจจก็เลี้ยงเลี้ยงดังหามใจดังหามโจลน่ะสัตว์ใดกาดเกียสัญญีสัมผู้ปรุงผู้อสัญญีสัตว์นะตัวนี้ให้รูปะไว้สันทีคือกาลังได้รูปอัดเงียนหรือเงียนเต้อัดเงียนจอดังหามเต็งโจลเต้เบทาควาตะการันกุยก่อนกุยเกียร์มวยจำเบทาได้เกียร์มวยจำบ่อ้อยู่เป็นนักได้ตะการปรุงได้เกียร์มวยจำไอ้บ่าตีในเต็งเต็งเต็งน้องเทียมไอ้กำอัดเลียนจับเต้แต่เลียนชีวิตนะแต่เลียนชีวิตในจะเข้าประสามันเลียนเต้สาวตะประสามันเลียนเต้เทียนประสามันเลียนเต้ที่ว่าห้าประสามันเลียนเต้ใจประสามันเลียนเต้สำหรับดำโอ้ผมเลยลำดวงสังข์มันเลียนเต้ถ้าไปย่อวัดทอรุ่มก็มันเลียนได้ได้เจ็บซีกับไลน์การล่าในเจ็บก็มันเยอะแล้วใต้เยี่ยมสีแบบเนี่ยอันนั้นอ่อนเย็นนั่งหามนะนั่งซับได้สลับไปนี่มนุษย์สลับต่างอ่อนเย็นนั่งหามเต็งโจเลยตัดสลับต่างอ่อนนั่งบกโคตรกันจับตัดไปเคลียร์สมาบ้านนี่วิบาจัตตตะเชียนสมะมันอัตเมียนอาสะสะตาสะลางจะเสกมีผู้จัตตตะเชียนสมะมันคอยนังผู้ทราบได้แต่การนังรูปตรมนังอารูปตรมก็มีอัตเมียนอาสะสะตาสะคอยมือเตี้ยเลือดเจ็บการนิโรธสมาบัติก็อ่อนเลียนจอลอาสาสะปัสสะฉันเดือดเกลียวจอต่างหลายจำรานจำรานตัดดอลออกจอลไรคือสุขคงจัดหาผมเจ้าผมเคยเตียนอาตมาอันนี้มันเดินจะทัดมาช่างใจเต้นะมันเดินเกี่ยวกับเคยมุกกับเต้อาตมาอันนี้มันแมนที่อาศัยนิสัตเต้มันแมนที่บุคคลสลับเต้หรือใจเจตการจัตตติเชียนสมาบัติได้มันแมนจัตตติเชียนสมาบัติเต้อาตมาอันนี้มันแมนผู้ปรุงเต้เรียนรู้อัตเวเต้อาตมาอันนี้มันแมนที่บุคคลเจตการในรูปสมาบัติเต้เพื่อธรรมะอันชอบอาสะเมียนสไตล์อัตไกรเองสไตล์ปัญญาบัตมาอันเต็มมันอายดังบานให้มันอายดังในจารุบานเรื่องปัญญาอันเต็มเองนี่ในตัวแบบงับจอมระบองถึงไรดังเท่าไหร่ขาเทียบกุลบานตรัมฟอร์ฟอร์ตามเหมือนรุ่งชอบอาสะลิงเองในตำเย็นครับกองชาคือมีเรสมาบ้านให้กองชาคือในอังกฤษบานจะตัดเย็นในตัวจังเยอะเกลือจอนี่อันนั้น
วิธีการสอนเวลาเวทโดยเชียร์เชียร์เนี่ยมาเปรียบหาโดยจิตเชียร์มวยมาเชียร์ใจไหวมาอันล้นเชียร์วิสาระในใดใบพงพงพงสามขอบตาจังใจเยอะได้ตั้งเลยเชียร์แล้วนะในตีนาสำเร็จช่อมไทยสำเร็จเตะเรียกกับพุ่งกระพองเตะนะไอ้จับติดจับเยอะในสำเร็จเตะเรียกนี่เสียรำมีมัดหนังนะมีมัดในสำเร็จเตะเรียกนี่เสียรำในตีนาสำเร็จเตะเรียกนี่เวียรลึกดับใจเตะนู้สำเร็จอัดเวียกำปองตาประกอบจับกุเลาะบังชาการยากำเลงปรุภิร้ายท้ายกับการยังในกำเลงลาดลาดมองนี่ยังไม่เพียงเหมือนเมียนกำเลงท้องกำเลงโตเพียงแต่มวยนั่งวันตากำเลงได้ไปเจ้าเจ้งท้ายคืนจำยังนั่งสมควรไหมในตีได้กำเลงลาดคือถ้ากำปองประกอบจัดกับการยศในสำเร็จอัดนะคือถ้าการยศในสำเร็จอัดอ่ะชื่อมีมัดเสียรำในปีหน้าสำเร็จอัดนั้นเบี้ยลดเองสำเร็จอัดไกลตีเนาะเหมือนไกลตีไงนี่เชื่อมีมัดใบสำเร็จอ่ะแต่ตีจังเงินเดียวกับมาประกันตัวนั่นจับกับบานกันยกในสังเวยนั่นละอัตรายตัวนั่นเจรัมหรือมัดในสังเวยอัตรายตัวเจรัมย่างหน้าเดียวเชื่อใจต่างหลายได้จำรานในอนาคตไปบนบ่งจอลอาสะสะบะสะตาลายสุดเกลียดเนี่ยสุดเกลียดตาบาดเย็นแรงเย็นคลายเย็นตันเย็นภูมิเย็นสบายหนึ่งบะเย็นพัดเย็นเดินดอกใบเงียบโพยุเรียบเรียบจัดน้องกับฟันเยอะในซอสเครื่องไอเจรำเนาะในมัดในซอสเครื่องเจรำในตีหนาแบบซอสเครื่องเรียบนี่เบียร์อะไรไปซอสละอัดก็ประกอบลายเจ้านายจะกบังกันยกจอลัดโดนหางเป็นจอลัดได้สมพงศ์ประกอบไอ้เชี่ยรำนี่ยันมันแบบนั้นได้สมดานดูอยู่ตั้งในตัวนาจอลัดนี่เยอะเล็กแบบนั้นจอลัดไกรเตยเยอะมาประกอบนี่ลัดไกรเตยจะกบังกันยกนักจอลัดไกรเตยเจรังเลียนละอัดนะสดายนะเนี่ยได้ผู้ตะบงดังทำมันเลียนได้ตัวนั้นกายสดายต้องใช้ไอ้ก็เพี้ยคือจอมเลียนเลียนได้ไหมดีออกจอแล้วใส่หน้ามอหน้ามาได้เนี่ยจอมใส่หน้ามอหน้ามาได้มีการทอดันเลียนเสียดายการให้ลูกตะบงนี่เลือกทำบกโกลบานกำหนดบันเนื้อแท้ประจุสั้นเข้าประจุนุตตะปะนะมันเลยจะตัดไปเทียนเท่เนี่ยมันตัดเป็นตัวละจังบานใบคือคืนไอ้ไอ้บานจะตัดเทียนตาโยกเกี่ยวไปจอนึกกันได้มาไหนตื้นบกโกลมันใส่กาใส่รอบนึกจอดใส่เองนะใส่อมฟิกจอกระไรซักความนะจะตัดกระไรเท่นี่คือทาเรามันใบจันทร์ใส่รถตอกน้องคลุ้นรึกจอมในนาเต้คือเติร์สใส่รถจอดเด็กปะเกี่ยวกับอะไรคือในสมบัติบามนุษย์สมบัติไว้เนี่ยปะหันขนาดสมบัติบามนุษย์สมบัติใกล้ปะปันดัดเนาะคือเกี่ยวปะในทางเลือกับโบมอนนี่มีทางเลือกโอมอคันเหลือนั่งสไฟล์ล็อกนั่งนะคอมเตอร์สไฟล์ล็อกไปหน้า
นี่ดันใบบานจะตัดเสียน่ะเราสไปดักซอเดฟ้าเดินจังจังนี่พวกจอลอาสัตว์ป่าสัตว์เตียงอ้อไล่เต็งเจอบักวัดเมื่อกันนั่งไงไอ้โตตะดาวนาได้เต็งตะดาวนาได้เต็งจากครัวนั่นคือกับตุ้งบักวัดคือหนึ่งองค์จังหวะหนึ่งจังหวะโอเคดันก็สัตเต้หนึ่งปัญญาเนี่ยสัตเต้หนึ่งปัญญาสัตเต้คือสิกเดลเล็บปัญญาคือสัตดันประกอบยกคือจอไตรดันก็สัตเต้หนึ่งปัญญาได้นะได้กรุบนะได้ตรงเกลียดนะรู้อนาปานเตนี้จะทอลอัดจะพุ่มนบบปราริยะเมียนประพ้นปัจจัยประพ้นนั่งพุทธบัตรเก้าในประพ้นนี่สาระสาวกามันถือบาบกุลฟื้นในอนาปานเตนิบานน้อยกำร้อนนะมันยึดบานฟื้นบานได้สวยเสียปลุยปลุกอะไรปานนั้นเมื่อสะพิษละอัหายสักใจหายหนึ่งปัญญาเนี่ยดำก้อนเลยจำแต่นางไอ้จะพระกระไดนางจางก่อสร้างในเชียงสมบัติอ่ะก้มไปใส่แล้วไปหน้านั่งดำใบดำลางเชียนนะคือใส่แล้วในตรังแต่จะมองต้องจะเต้นยืนอ่อยดังกันดังมองโจ้ใจโจ้ใจโจ้ใจในแต่นางไอ้มูลคลั่งกำเอาใจนาวตอนนั้นเอกตาเจ็ดซ้ำยึดจมูกจะเต้นหนึ่งเย็นไงนะเพียบในเจ็ดได้ยินอารมณ์เต็มมูลซ้ำยึดจมูกจะเต้นหายหนังปัญญาหนังไฟมีรักจำแต่หนังมันยืดประมาณเท่ปกหะในบัดนั่งปฏิเพียกในบัดคอหนังตาไหลน้อยโยกเกี่ยวจ่อนกเลิศมาเพื่อได้เปรียบมาลองเทียนการบ้วนเปรียบมาตายกสิกรมาเนี่ยบานชั่วใดดาวเปรียบชั่วหายก็เลงกูตายสิสมัยก็ควรจะเตสมรากูนุกบานทั่วดำนาเจ้าดันไตรสิสมัยเกียรติธรรมดาหายตายตายบ่อพักตักงูตักในมันกำปองตักนี่เกียร์ทอมาได้กสิกรเนี่ยฉลาดเคลียร์ไว้เชกเก่านะกินเนี่ยเคลียร์ไว้ปั้นประสอบนักเคิงหากูขมิ้นไตนาเทไม่จะรอดิไม่จะตามดามจึงกูให้ไม่ได้เราคงไปดิเนื้อตีน้าเวสีสมัยหายเวประกอบไปเชียนนะจอกน้องกำปงหายกับงูตักใบจังอันมันใบละวุลแต่เราคุยนาเทกวัดกันใส่นั่งจนลุ้งบูงกว่าน้องช่วยดำน้าแต่กันกับปงตักได้จำกูมองกูจำกูได้จำกูกวัดกันใส่นั่งจนลุ้งตึงกูจำกูเหนือตรังน้าตรังกับปงตึกนี่นี่ตรังกับปงตึกดาบคือนั่งวิสีสมัยอ้อจำนายเนี่ยไงบางทีดำนายมองจะพักจะหายเวลามองกะสิกรนุก็จับกูจ้องใบไส้จับใบจันรวยหายบ่เยอะหมดฝึกกาช่วยได้บรรทอนเกิดไปใส่ได้อุปมาอุปไมยนี่เสริมเกียรติฐานขจอดดังหามเต็งเต็งโตคือกูต่างหลายอย่างไรกำปองตึกคือตรังกันไหลปะในขจอดแสคือเจตัวสเตยจมื่นคือเจตัวปัญญา
កសិករគឺយោគាចរនេះឯងយោគាចរកសិករកាន់ខ្សែនិងចំនួនទៅចាំគូនៅសំកំពុងយ៉ាងណាយោគាចរទាំងឡាយលើកឡើងនៅសតិព្រមទាំងបញ្ញាទៅអង្គុយរង់ចាំនៅគូគឺដង្ហើមចេញចូលត្រង់ទីប៉ះនៃខ្យល់ដូចជាកំពុងទឹកយ៉ាងនោះចាំគូទៅនឹងមកចាំបួរដង្ហើមចេញចូលរឹកដំនឹងនៅនឹងនៅត្រង់កំពុងទឹកនោះឯងហើយកាលណាបើស្ទឹងទៅដល់កន្លែងស្ទឹងទឹកហើយកសិករនោះក៏បានខ្លុកបានចាប់គោដាក់ខ្សែចាក់ដោយចង្រៃបមកនៅពេលណាយកគៀវចរលើកឡើងសតិនិងបញ្ញាកំណត់នៅត្រង់ទីប៉ះក៏បានដឹងរលឹកដឹងឃើញច្បាស់នៅខ្យល់ចូលខ្យល់ចេញនៅត្រង់ទីប៉ះនឯងដូចជាកសិករដែលបានចងគោដាក់ខ្សែចាក់ដោយចង្រៃធ្វើដំណើរបមកដើម្បីប្រកបការងារទួដីបន្តទៅទៀតជាកិរិយាសំសំនៃការលឹកហើយនឹងការដឹងរបស់យោគាវចរដែលតាមបានចប់នៅត្រង់ទីប៉ះលទ្ធផលល្អក៏នឹងកើតឡើងគឺអកហនិមិត្តនិងបរិភពចនិមិត្តនឹងអកហនិមិត្តនិងបរិភពនិមិត្តជាណាបានប្រគៀនក្នុងខ្សែអាត់លើកមុនហើយនេះថ្ងៃមុនគឺថាបានបកគលនោះញ៉ាំងនៅសកលសម្ផស្សអាការឡើងមកនិមិត្តឃើញដូចជាបៃកបៃលបាស់បៃកបាស់នឹងជាអរកតខ្ចោទៅតទឹកញ៉ាំងនឹងអថណែលើចាពុះខ្លះលោកបានពោលយ៉ាងក្នុងអថកថាលោកបានប្រាប់ថាដូចជារូបផ្កាយដួងផ្កាយឬក៏ដូចជាកែមនីដួងកែមនីកែមត់ក្តារនេះឃើញយ៉ាងម៉េចនិមិត្តនឹងឃើញបើញ៉ាំងគេហៅថាសំភោះរឹងអាចកើតឡើងនិមិត្តកើតឡើងដូចជាក្របកបាស់ខ្លះខ្លះក៏ដូចជាមជ្ឈលដែលគេធ្វើអំពីឈើខ្លឹមឬក៏ខ្លះដូចជាសរសៃសង្វាកៅឬខ្លះកាលឡើងមានសភាពប្រកបដូចជាសរសៃសង្វាកៅឲ្យដូចជាផ្កាដូចជាផ្កាថាបាច់ផ្កាដូចជាបាច់ផ្កាឬក៏ដូចជាសំណុំផ្សែងឬក៏កាឡាសរសៃពីងទៀនពនុសោទេដូចជាកងរត់ឬក៏ដូចជាប្រតិបច្ច័ន្ទវាកើតឡើងយ៉ាងស្រោតណាយ៉ាអញ្ចឹងដល់និមិត្តនឹងកើតឡើងហើយនិមិត្តនេះជាឧបការនិមិត្តនិងបរិភពនិមិត្តវាកើតឡើងជាមួយគ្នាណាកម្មដ្ឋាននឹងនិមិត្តកើតឡើងគ្រប់គ្នាយោគិវចរដែលបានឃើញនិមិត្តនេះហើយក៏គប្បីតំកល់នៅនិមិត្តនេះជាប់តំកល់ណាដោយយើងយកសើបយកឈើទៅតម្កល់ដាក់ក្រោមវត្ថុអីមួយទៅតាំងអញ្ចឹងណាយើងយកអីមួយទៅដាក់លើຕົកនៅហ្នឹងយើងតម្កល់អញ្ចឹងនឹងតម្កល់អញ្ចឹងណាតម្កល់អញ្ចឹងតែការតម្កល់នោះมันមានធ្វើការពិចារណានៅពណ៌ឬក៏លក្ខណៈនៃពណ៌ទេណែអានោះសំខាន់ណាកាលណាបើយើងពិចារណានៅពណ៌លក្ខណៈនៃពណ៌มันបានអបនាឈានទេมันបានអបនាឈានទេគ្រាន់តែតម្កល់និមិត្តទេចិត្តនឹងចាប់និមិត្តនឹងជាប់តម្កល់ជាប់នៅហើយបើសិនជាទៅប្រាប់លោកអាចារ្យអាចារ្យត្រូវដំណើរទៅនឹងនឹងជាចំណិចមួយលើកណាទៅប្រទីនដែរបើសាសនាសាសទាំងឡាយប្រាប់ថាឥមិត្តឃើញចេះចុះក
ก็มียืดทำไม่กลางตีคอมปนฟื้นตึงรวยนี่มันนี่ตามสัญญาเรียงขลุ่นมันโดยเทตุนานาคืนใบนาคืนตึงอดเงินถ้าใจหายอดเงินจะเข้าหายตึงขณะใจจับหายจัดก็อ่านสุดในจีเยี่ยมนี่มันก็มันบางบริสุทธิ์ขณะท่าข้อจัดก็เชี่ยวแรงฟื้นทอดเสียดรวยเพื่อนิมิตกรรมฐานนี่มันโดยกรรมฐานอัตเตยกรรมฐานอัตเตยนิมิตมีสัพเพตมวยกรรมฐานนี่อัตเตยอนาตาบุรุษนิมิตการลักเซิงเขี้ยวเซิงนี้ได้สัญญาหรือเปล่าได้สังกัดเซิงเขี้ยวนักลาโดยนี้นักลาท้าโดยนู้นักลาท้าโดยนู้อัตเตยนี่หรอที่จะเลยจำอัตเมียนท้าเขาท้าอัตเตยเตือนเบียนจำทานเนี่ยโจดำกอลก็ไม่จานาเนื้อปัวให้หนังเละกันนะเปิดได้หนึ่งมัดกะไหลเปิดนุกนิวรณ์จังไรพรำทอดได้จะครึ่งเรียงจัดโกลคือกามาชันเตะเจ็ดได้เจ็ดจมเปียกน้องกามคนตรำเชียปาเตะเจ็ดได้จองกำหังกุมกวนจะเอียดจะอ๋อกบอลกบายจ้องไอ้ซัดดาวเนสได้อยู่นี่ไทยน่ะมัดแทะดำน้าในเจ็ดเรื่องถอยนั่งนั่งเงยเงยงัวเจอจะโอโอทัจจะก็กระจักจัดได้อันดาอันตรงได้ก็หายวิจิกิจฉาสิกได้สังสัยนั่นสิกได้สังสัยทอดแต่ไรปรามนั่งกดตรูบัตเตอร์ตัวนึกอองในเชียนต่างหลายคืออุปจาระเชียนกรมบินอองปรามไหนวิตกะสวดเทียบยังจัดอลังการอารมณ์วิจาระสวดเทียบยังจัดอัยตรายตะครังอารมณ์ไปเตทอมจัดยังกายหนึ่งจัดอัยชายอัยตะเลียสักหะสเพียบสรุปราชตกเอกกตาเพียบในจัดในเมียนอารามมูไตมวยทอต่างหลายเมียนองปรามนิกรนังกาลันองปรามรลดองปรามกาลนังโอปจาเชียงกาลันไหนหายโยกีวิจรนังโกจจะคอมปรนหันคอมปรนดำกรเลยหนึ่งบัดนกรื้อรื้อขนมเอริยาบอนเจี๊ยบปลอกกระไดเลี้ยบบังในเพียบกองวอลได้เจี๊ยบเครื่องคว้าทั่วไอ้หนึ่งมัดเหมือนนี้นั่งกันไหลได้ทั่วไอ้หนึ่งมัดเหมือนนี้ให้ยังได้เก่งเตียงไหลได้ทั่วไอ้หนึ่งมัดกาดนั่งหนึ่งมัดไอ้กาลังกันตลอดอัลลามไอ้กาลังนั่งจะหายที่ประสาทที่จำราในหนึ่งมัดนั่งบานปะกินให้มวลหายคือรักนาวิธีบำเพ็ญยานอัปปนาเก่าละละวิธีดับยางบานกินหายนิบัตินี่ได้ยกเครื่องจอเจ้ากายสุนทรได้กาดำกอลอยู่อยู่เตออัปปนาเชียนก่อนกะลายนะอัปปนาเชียนนะคือเชียนได้ดำกอลจัดหนึ่งมันกำลังมันยอบยอเลยกะลาบกุลบานบัททอมเชียนขนมนาป้าเมียนองปรามวิตกะวิจาระไปเตสขะเอกะกตาโดยจิอปจาระเชียนได้ตายเซ็งเนี้ยได้กำลังอปจามันตอนหนึ่งเตอัปนาตุนหนึ่งบกุลบานปทอมเชียนขนองอนาปาให้ก็ก็ไปละบองในวิตกะก็หับไปวัสัยตั้งปรามหัดคือเพียบทาวัสัยแปลท้าสวดในสตอปนะประสบอ
าเวชเนวสัยสตรนงกาโจกามเชียนนักอรรถอังเชียนอาเวชเนวสัยสตรนงกานักอรรถอังเชียนนักอารามนู่นนักนิมิตนู่นสี่สัมมาปัจเนวสัยสตรนงกาโจกามเชียนแต่ถ้าก่อนนักเรียนนิมิตเจอตดาเพลทใบอักขานวสัยสตรคงกาลำก้อนเชียนตกบุญวุฒานวสัยสตรคงกาเจงจะเชียนครานแต่นักใจกึธาใจมันเพียมแต่มาลองปรามปัจจเวคณะวสัยสตรคงกาและมองเนอองเชียนคือทาโยกิวจอได้บานนอุปจาได้เชียนหายคือเจอแต่หันอัลสตรจมเลี้ยงใบวัสัยต่างๆนี่หัดอยู่อยู่เติมปัทธอมเชียนก้อนกาลังปัทธอมเชียนนุกคือประกอบด้อยอองปรามตัวคือบานดาบิตจะมวยวิจาระมวยไปเตะมวยสกัดมวยเอกกตามวยมีอังปรามโดยเจ้าประจาระเชียนไหนก็เป็นแต่อประจาระเชียนคือมีสเพียต้นแต่อัปปนาขนมบทอมเชียนคือมีสเพียรับมีสเพียดอกม่อมต้อมกับมาบกมาบทอมเชียนหายก็ใบตัวการตุริยะเชียนตุริยะเชียนก็เลี้ยบังปิตกะนังวิจาระหลังไปกล่าวเมานะเฮาดึงลงตักยังอันลงตักได้เบียขมีนตักซอกไปจีในจำกันดาลปลายมวยมีนพลอยตักโคมอบบุญกันไรตักอัดมีนเต็กต้องลงนั้นเคลียงก็มันโหได้เฮ้ยตักเบียพ่อจะยิบานลงหมอพุลพุลเบียพุลลังเบียสมบัติมาพุลเบียพุลหมอมาเบียเขาว่าหมอเพิ่มมาแต่เจียอันลงสรุปอย่างน่ะไปเต้นสกัดเพิ่มจนองปีบาดอันลงในกายก็อย่างนุ่มสายสอบอันลงกระเรื่องกายตั้งมือตั้งไปจ้องสะได้จ้องชื่อคือสายเต้นดอยไปเต้นสกัดไปเต้นสายดอยตรงน่ะสกหะประปตัยตรังนุสกหะประปตัยขนงตีนาไปเตกับสายเตยขนงตีนุยัดยัดหะไปเตตัดหะสกหังไปเตมีขนงตีนาติดใดสกมีขนงตีนุยัดหะสกหังตัดหะไปเตติดใดสกมีขนงตีนาไปเตมีขนงตีนุไปเตนังสับสายแตงแอดปิงอ่อนลงหายจับกับลังการเอจกตาองใบนี่หายหายทาตุริยะเชียนขนังนาปานสเตบกกลบานในเชียนตีตีหายก็กดใบหัดไอสตรจมเลี้ยงได้วัดใส่ต่างตามด้วยเหม็นหายกบานเลียบองอองไปเตยกตรำแต่สกหะเอกกตาเป็นุสิกได้สับสายเตยเป็นรายกายมีสับเทียบโดยฉี่แต่ลับชุบได้ว่าตรำตัดจิตบัดแต่เจ้าสลัมมีสอจะละอย่างน่ะสกหะสายเตยเป็นกายก็อย่างนู้นั่งสัตตาต้นไฟนั่งเป็นนายยืนจังโจยงโจไม่ถึงบางวัดคอมเชียนที่ยืนนับไปเพียงกินบัตรน้ำหายความตึงเลียบิดกาวิจาระไปเตสขะเอกตากาลัยตาบางตุริยะเชียนหายยืนนักเราในนิมิตบางนิมิตหายความตึงเลียบไปเตียดเธอตกนองเจตสกหะเป็นนกก็สกหะเอกตากาลัยนั่งบางอัตนาตาบางเชียนตีใบหายฮัตได้ว่าใส่ต่างปลาไม่สตัวเตี้ยนไอ้สัตว์ตรงนี้เนี่ยน้องกายโจดำก้อนน้องเจ๋งให้น้องเลี้ยบบอกคนนักเรียนนี่มาเตี้ยนอ่ะ
ដែលកើតឡើងហើយហើយធ្វើទុកក្នុងចិត្តតែអង្គមួយអង្គពីរឧបេខាឯកតាលះបង់ទាំងអស់អសល់ពេលនោះឧបេខាឯកតាចិត្តក៏នឹងកើតឡើងនឹងវិធីចូលកាន់ឈាននឹងចតតឈានក្នុងអាណាបានស្ទេចតតឈានក្នុងអាណាបានស្ទេឈានទី4ក្នុងអាណាបានស្ទេបុគ្គលត្រូវធ្វើឈានទី4នេះឲ្យកាន់តែបរិសុទ្ធឲ្យកាន់តែត្រចះណាគេថាយ៉ាងត្រចះយ៉ាងប្រពៃណាឲ្យបរិសុទ្ធស្អាតឲ្យផូរផង់ឲ្យស្រួចដូចជាមាសទឹកដប់គេឆ្លោវាអាទឹក7ទាំង3វាលាយដោយដែកឬដោយប្រាក់ដោយសំណរអីគេឆ្លោវាគេចម្រាញ់វាຕົកតែមាសទឹកដប់សុទ្ធឧបេខាដែលយើងឆ្លោបានដល់មាសទឹកដប់ហើយចិត្តនេះគឺចិត្តនឹងឋានហើយត្រូវបន្តមកត្រូវចូលកាន់វិបស្សនាណាដល់ហ្នឹងចូលកាន់វិបស្សនាអញ្ចឹងក្នុងអត្តន័យក្នុងភាសាបាលីនៅក្នុងវិសុទ្ធិមានលោកថាបុគ្គលដែលបានភាពនៃខ្លួនជាប្រារហន្តដោយមានអាណាបាចតតិឈានជាបាបណានឹងបាទហើយអុតិខាយណាក្នុងចតតិឈានកាលឡើងហើយតែងកន្លងនៅវេទនា4ទុក្ខវេទនាសុខវេទនាសោមនស្សវេទនាទោមនស្សវេទនាការសោយអារម្មណ៍ជាទុក្ខលំបាកហើយទុក្ខវេទនាការសោយអារម្មណ៍ស្រួលត្រជាក់ហើយសុខវេទនាការសោយអារម្មណ៍រីករាយក្តីអរសប្បាយហើយសោមនស្សវេទនាការសោយអារម្មណ៍ទៀតទាំងអស់ចិត្តហើយទោមនស្សវេទនាលុបបាត់អត់សល់វេទនាទាំង4ក៏លុបទៅនៅពេលណាឧបេក្ខាចតតិឈានកើតឡើងហើយបើយើងនិយាយពីរឿងសភាពខ្ចាល់វិញខ្ចាល់ក្នុងអាសាសៈបសសៈដែលគេបានកំណត់ហើយដែលគេបានកាន់យកហើយមានសភាពល្អិតជាងខ្ចាល់ណាគ្រោះគ្រាបជាងខ្ចោលក្នុងបឋមឈានឧបចារឈានឧបចារឈានល្អិតជាងខ្ចោលជាន់មុនតែគ្រោះគ្រាតជាងបឋមឈានណាខ្ចោលបឋមឈានល្អិតតែគ្រោះគ្រាតជាងឧបចារៈទុរិយឈានខ្ចោលអសសៈបរសៈឧបចារៈទុរិយឈានល្អិតតែគ្រោះគ្រាតជាងខ្ចោលទុរិយឈានខ្ចលដែលយោគាកំពុងធ្វើនៅទុរិយឈានដល់តែគ្រោះគ្រាតជាងឧបចារៈតរិយឈានឧបចារៈតរិយឈានដល់តែគ្រោះគ្រាតជាងតរិយឈានអ្នកខ្ចលតរិយឈានអត់ទៀងខ្ចលតរិយឈានអត់តែនៅគ្រោះគ្រាតជាងខ្ចលឧបចារៈចតតិឈានខ្ចលអសសៈបសៈនឹងតរិយឈានល្អិតតែនៅល្អិតនៅគ្រោះគ្រាតជាងខ្យល់ឧបចារចតតឈានខ្យល់ចតតឈានល្អិតជាងគេរំលែងដល់នៅការមិនប្រកបទៅនេះខ្យល់ល្អិតណាស់មិនដល់នៅការឡើងចុះទេស្ងប់បងនឹងបើយើងនិយាយអំពីសភាពខ្យល់មិននិយាយអំពីសភាពអង្គនៃចិត្តនេះនិយាយអំពីសភាពខ្យល់ដែលយើងបានចតតឈានហើយចតតឈាននេះត្រូវនាំមកបាននៅវិសទ្ធិ2ណាតើបានដល់ហ្នឹងត្រូវបានសិនទុះបានសិនទុះ2ទៀតហ៎សីលវិសទ្ធិចិត្តវិសទ្ធិ
ចិត្តតវសុទ្ធិសេចក្តីបរិសុទ្ធនៃចិត្តចិត្តស្អាតផូរផង់សីលវិសុទ្ធិសេចក្តីបរិសុទ្ធនៃសੰព្រោះកន្លងនៅអកុសលចេតនាសោខាងដើមបរិសុទ្ធហើយជាវិច័យនៃសមាធិតែដល់ចិត្តសមាធិកើតឡើងហើយសោខាងដើមវត្តក៏បរិសុទ្ធថែមទៀតរត់តែវិសេសរត់តែតិចរត់តែបរិសុទ្ធក្រៃលែងនឹងសកណៈចិត្តណាឥឡូវបន្តទៅទៀតនៅពេលណាបានអុពេខាចតតិឈានហើយចេញចាកឈានគឺផ្ទេរអារម្មណ៍ក៏កំណត់ដឹងនៅអារម្មណ៍របស់វិបស្សនាអញ្ចឹងវិបស្សនាណាវាមានអារម្មណ៍អារម្មណ៍គឺសភាវធម៌ពាក្យថាសភាវៈគឺសំដៅយកធម្មជាតិដែលកើតឡើងហើយលុតទៅវិញព្រោះបច្ច័យណាធម្មជាតិណាកើតអំពីបច្ច័យហើយរលុតទៅវិញព្រោះរលុតទៅនៃបច្ច័យធម្មជាតិនោះហៅថាសភាវធម៌កើតអំពីហេតុអានឹងវាផលណាសភាវៈផលណាមកកើតពីហេតុអញ្ចឹងសភាវធម៌ណាដែលកើតពីបច្ច័យជាហេតុហើយដល់រលត់ទៅវិញព្រោះរលត់នៅបច្ច័យជាហេតុនឹងជាសភាវធម៌ធម៌សត្វសភាវធម៌មិនមែនសត្វមិនមែនជាបុគ្គលទេហើយក៏មិនមែនជាមនុស្សមិនមែនជាទេវតាមិនមែនជាព្រំមិនមែនជាមនុស្សសាមិនមែនជាយៈមិនមែនជាគន្ធពមិនមែនជាពេនអសូរកាយដូចឆានមិនមែនជាស្ដាច់មិនមែនជាសៃថៃកហបបីអ្នកទៅរធំអ្នកគ្រូឬជនណាម្នាក់វាមិនមែនសភាវធម៌គឺជាធម្មចិត្តធម៌សុទ្ធដែលកើតពីហេតុកើតពីបច្ច័យហើយលុតទៅវិញបើយើងនិយាយដោយខណ្ឌមានខណ្ឌ5ណារូបខណ្ឌវេទនាខណ្ឌសញ្ញាខណ្ឌសង្ខារខណ្ឌវិញ្ញាណខណ្ឌក្រុមរូបក្រុមវេទនាក្រុមសញ្ញាក្រុមសង្ខារក្រុមវេទនាវេទនាខណ្ឌក្រុមចាំសញ្ញាខណ្ឌក្រុមតតែងសង្ខារខណ្ឌក្រុមដងវិញ្ញាណខណ្ឌធម្មចិត្តបែកឆ្លីហើយរូបធម្មចិត្តសៃនៅរំហើយវេទនាធម្មចិត្តចាំនៅរំហើយសញ្ញាធម្មចិត្តតតែនៅរំហើយសង្ខារធម្មចិត្តដឹងនៅរំហើយវិញ្ញាណណាអញ្ចឹងខណ្ឌ5នឹងឯងកើតពីបច្ច័យរលត់ទៅវិញព្រោះរលត់បច្ច័យកវលិនការាហាជាបច្ច័យឲ្យកើតរូបណាផស្សាហាជាបច្ច័យឲ្យកើតវេទនាសញ្ញាសង្ខារនាមរូបជាបច្ច័យឲ្យកើតវិញ្ញាណរូបនេះរលត់ទៅវិញព្រោះរលត់អាហារកវលង្ការាហាវេទនាសញ្ញាសង្ខារលត់ទៅព្រោះរលត់ផស្សាវិញ្ញាណលត់ទៅព្រោះរលត់នាមនឹងរូបអញ្ចឹងខណ្ឌ5នឹងជាសភាវធម៌ដែលកើតលុតអំពីបច្ច័យយើងពោលឲ្យខ្លែងមានត្រឹមពីរូបហើយនឹងនាមក្រុមរូបគឺត្រឹមតែរូបមួយដែលមានលក្ខណៈថារូបណៈលក្ខណាំងកិរិយាបែកគ្នាជាលក្ខណៈវេទនាសញ្ញាសង្ខារវិញ្ញាណជាតួអរូបធម៌អរូបខណ្ឌកំណត់ធម៌ដែលគ្មានរូបគឺនាមមានត្រឹមតែឈ្មោះដែលមានលក្ខណៈថាអន្តកណ្ណរំអញ្ចឹងនិយាយខ្លីត្រឹម2រូបហើយនឹងនាមតើបើនិយាយឲ្យខ្លីចាស់ទៅទៀតហើយសង្ខារធម្មចិត្តណាដែលកើតពីបច្ច័យហើយសង្ខារណា
นังเยมหาสังขารสวิญญาณกะวัฏฐุอวิญญาณกะวัฏฐุสวิญญาณกะวัฏฐุวัฏฐุดำมีวิญญาณเกิดในหรือหาท่าอุปาทานกะสังขารอวิญญาณกะวัฏฐุวัฏฐุดำมีวิญญาณหรือหาท่าอุปาทานกะสังขารจังวัฏฐุจังอ้อได้ประกอบดอกในเมียนปีមានវិញ្ញាណឥតវិញ្ញាណរបស់ណាមានវិញ្ញាណរបស់នោះយើងឃើញថាមានវិញ្ញាណទិនដឹងឃ្លានដឹងស្រែកដឹងស៊ីតាពីដឹងឆ្ងាញ់មិនឆ្ងាញ់ដឹងក្តៅដឹងត្រជាក់ដឹងក្រដឹងមានណាមានវិញ្ញាណអស់នឹងសត្វតែយាយយាយទាំងអស់តាតាបងអស់នេះអត្តភាពត្រៃរខណ្ឌ5នេះសត្វតែជាតួសង្ខារធនេះស្រីរៈហ្នឹងរបស់គ្មានវិញ្ញាណគ្មានដឹងអីទេគេអង្គុយលើកំដឹងគេចូលទៅក្នុងនឹងកំដឹងគេផ្ទះកំដឹងគេជេរកំដឹងគេដសារគេកំដឹងគេមើលងាយកំដឹងណាយើងបញ្ញត្តិទាំងអស់នេះហើយគាត់វិហារសាលាទៅបិចដូចបិចអញ្ចឹងណាសរសេរពងសរសេរបិចដឹងថាគេកម្មវាសរសេរទេអឺហើយបិចដឹងថាសរសេរលើសៅទេអត់ដឹងហើយសៅដឹងថាបិចសរសេរលើទេអត់ដឹងណាបិចក៏មិនដឹងសៀវភៅក៏មិនដឹងអ្នកតសេដឹងនេះដឹងអ្នកតសេនឹងឯងជាតួអីជាតួសង្ខារធហៅថាឧបាទនកៈបិចសភៅនោះដែលជាបញ្ញត្តិអញ្ចឹងអានោះតួអីសង្ខារធហៅថាអនុបាទនកៈអញ្ចឹងរបស់ទាំងអស់មានតែពីរនិយាយឲ្យខ្លីរបស់ណាដែលមានវិញ្ញាណកើតពីបច្ច័យមានកម្មជាបច្ច័យកុសលាកុសលអ្នកខាងដើមរបស់ណាគ្មានវិញ្ញាណទេណោអុតសមុទ្ឋានកើតពីរដូវអញ្ចឹងខុសគ្នារបស់ទាំងអស់នៅខាងក្រៅទឹកដីខាងក្រៅដែលជាអនុបាទនកៈកើតពីរដូវនេះអត្តភាពនៃសត្វលោកទាំងអស់នេះគឺកើតពីកម្មអតតៃឡាដែលសារមានអវិជ្ជានិងតណ្ហាជាបច្ច័យណែយើងយល់ហ្នឹងសង្ខារហើយនឹងឲ្យសង្ខារហើយសង្ខារបើកភ្នែកទៅឃើញសង្ខារទាំងអស់សង្ខារមិនមែនសត្វមិនមែនបុគ្គលសង្ខារមិនមែនសិលមិនមែនប្រោសទេគឺជារូបមួយបែបដែលគ្មានបញ្ញត្តិដកណាដកចាញ់អស់អញ្ចឹងបើកភ្នែកទៅឃើញឃើញរូបមានវិញ្ញាណអត់វិញ្ញាណរូបដែលមានវិញ្ញាណអត់វិញ្ញាណឯងជាតួសង្ខារធណែនឹងសង្ខារកសង្ខារណាបុគ្គលគ្រប់បីកំណត់នៅសង្ខារនេះឯងដោយណែយើងលោកថាសង្ខារមាននឹងរូបណែយើងកាន់យកនៅរូបធម៌មួយយកមកធ្វើជីនិមិត្តក្នុងចិត្តដោយអត្ថាបៃធាយឬបណត្ថេនៈរូបੰងកាន់យករូបដោយសេចក្តីថាបាយធ្លាយរូបនឹងគឺបាយធ្លាយរូបនឹងជាធម្មជាតិបាយធ្លាយមានលក្ខណៈថាបាយធ្លាយហើយរូបបុគ្គលធ្វើទុកក្នុងចិត្តនៅរូបប្រកបដោយលក្ខណៈធរទាំងឡាយ4 5ដែលមានថាសៈជាគម្រប5វេទនាសញ្ញាណាវេទនាការសរំជាលក្ខណៈសញ្ញាការចាំរំជាលក្ខណៈចេតនាការគិតនៅរំជាលក្ខណៈវិញ្ញាណការដឹងនរមជាលក្ខណៈផាសៈកថានរមជាលក្ខណៈវេទនាកាលានដល់សម្ដានយកទេវចរដែលកំពុងកំណត់រូបហៅវេទនាខណ្ឌសញ្ញាហៅសញ្ញាខណ្ឌចេតនាផាសៈហៅសង្ខារខណ្ឌវិញ្ញាណហៅវិញ្ញាណខណ្ឌនេះកាលានអញ្ចឹងអរូបធម៌វេទនាខណ្ឌសញ្ញាខណ្ឌសង្ខារខណ្ឌវិញ្ញាណខណ្ឌកើតឡើងអំពីអីគឺកើតឡើងដោយការកាន់យករូបដែលជាសភិវៈកិតអញ្ចឹងគប្បីប្រមោធទាំងអស់គិតថាអរូបធទាំងឡាយមានផស្សៈបេតនីសញ្ញាសង្ខារវិញ្ញាណកំណត់ថានាម
ដោយអត្ថាអន្តកណ្ណអារម្មណ៍រូបដោយអត្ថាបែកឃ្លាយត្រូវធ្វើទុកក្នុងចិត្តបន្តទៅទៀតថាអត្តភាពនេះចាប់ពីចុងសក់ដល់បាតជើងអត្តភាពហ្នឹងគឺជាមានត្រឹមតែនាមហើយនឹងរូបមិនមែនសត្វមិនមែនបុគ្គលអត្តភាពក្នុងអតីតតាំងអំពីបឋមជាតិមករហូតសពថ្ងៃស្ដីអត្តភាពទៅក្នុងអនាគតដែលមិនទាន់ចូលមកដល់ស្ដីអត្តភាពខាងក្រៅឬក៏ខ្លួនក្ដីធម្មជាតិទាំងអស់មានត្រឹមតែសភាវៈ2គឺរូបហើយនិងនាមតែប៉ុណ្ណោះមិនមែនសត្វមិនមែនបុគ្គលរូបសូន្យចាក់នាមនាមសូន្យចាក់រូបរូបមិនមែននាមនាមមិនមែនរូបធម្មជាតិទាំងពីរមិនច្រឡំគ្នាដោយឡែកពីគ្នាជាធម្មជាតិមិនមានកម្លាំងតែឯងទេរូបអាស័យនឹងនាមទើបប្រពត្តទៅបាននាមអាស័យនឹងរូបទើបប្រពត្តទៅបាននាមហើយនឹងរូបទាំងពីរតែងតែមានកិរិយាទាំងគ្នាទៅវិញទៅមកប្រកបក្នុងសង្សារវដ្តប្រកបដោយបញ្ចវោការភពភពដែលមានខណ្ឌ5បញ្ញាណាដែលបានឃើញនៅអត្តភាពមានត្រឹមតែរូបហើយនឹងនាមប៉ុណ្ណោះមិនមែនសត្វមិនមែនបកគលជាដើមបញ្ញាអ្នកឯងឈ្មោះថាតិដ្ឋិវិសទ្ធិណាហ្នឹងគឺថាមេវាយល់អញ្ចឹងយល់អញ្ចឹងហៅតិដ្ឋិវិសទ្ធិវាអត់មានសត្វមានបកគលហ្នឹងហៅថាបកគលឃើញតាមពិតជាបរមត្ថអញ្ចឹងពីដើមយើងមិនដឹងទេយើងស្គាល់ថាមាតាបិតាបងប្អូនកូនចៅយើងស្គាល់ថាស្ដេចសែថៃថាប្ដីទេវតាអិនគុណនោះព្រះអសុរកាយដេរឆានមនុស្សថោកទាបមនុស្សខ្ពង់ខ្ពស់តើដល់មកសិក្សាវិបស្សនាມັນឃើញមានអ្វីក្រៅអំពីនាមហើយនឹងរូបទេនេះកណាបើបកគលកាន់យកមិនចឹងបានកំណត់មិនចឹងបានការកើតឡើងជាការកើតឡើងនៃនាមហើយនឹងរូបការប្រតិបត្តិទៅជាការប្រតិបត្តិទៅនៅនាមនឹងរូបបកគលនឹងធូរស្រាលនៅកលេសនេះអស់អស់ប្រកាន់ណាក្នុងគណៈហ្នឹងអស់ប្រកាន់ណាព្រួយកាលណាឃើញនឹងរូបឃើញបច្ច័យឃើញថារូបនាមមានការកើតឡើងព្រោះបច្ច័យជាធម្មតារលត់ទៅវិញព្រោះរលត់ទៅនៅបច្ច័យអញ្ចឹងអិរិយាបថណាទៅអិរិយាបថទៅទៅតាមហេតុតាមបច្ច័យអញ្ចឹងឈ្មោះថារិយកៈដំរីទោសៈបទុសរាយមោហៈភ័ណ្ឌវង្វេងភ័ណ្ឌក្នុងអារម្មណ៍វាត្រូវស្រាស្ដាយឧបាទានការប្រកាន់ក៏លត់ទៅក្នុងខណៈនោះនេះជាបរមត្ថអញ្ចឹងការចម្រើននៅសមាធិភាវនាគឺយើងធ្វើបាបទេមិនមែនលះកលេសជាសម្ិទ្ធិឆេតបហានទេត្រឹមតែវិខំបណៈបហានទេលះកលេសដោយការសង្កត់ទុកមិនមែនផ្ដាច់បងជាសម័យឆេតប្រហានទេលុះថាតែចម្រើននៅវិបស្សនាទើបបានលះបងជាសម័យឆេតប្រហានតែវិបស្សនានេះដែលត្រូវកើតឡើងវាប្រដាប់ដោយធម៌មានអារម្មណ៍មានសតិមានបញ្ញាវាប្រដាប់ដោយធម៌ហ្នឹងអារម្មណ៍របស់វិបស្សនាគឺសភាវៈធម៌អ្នកធ្វើការនៅសភាវធម៌គឺសតិហើយនឹងបញ្ញាដែលសម្បយុត្តជាមួយនឹងចិត្តរលឹកហើយនឹងដឹងណារលឹកតន់ដឹងនៅលក្ខណៈរបស់សភាវធម៌នឹងហៅថាការសិក្សាបែបវិបស្សនាអញ្ចឹងនៅពេលណាសតិនិងបញ្ញារលឹកឃើញតន់នៅសភាវធម៌តាមពិតថាមានត្រឹមតែរូបហើយនិងនាមការកើតឡើងកើតពីបច្ច័យការលត់ទៅវិញព្រោះលត់ទៅនៅបច្ច័យប៉ុណ្ណឹង
ก็ชมุทาบานสลาสดายโมหะก็ลดไปให้ยืนสงสมมันเป็นการลายให้เขามันลดเต้เวียกายเวียลดเวียกายเวียลดตัวตายเวียบานสมุทเชิดประหารมโนบานเวียเล่งวิ่งบานเวียเนื้อตาปัดถอยจนเต้เพื่อดำเนินการเทียบในครุ่นเกี่ยวประหารยะเต้เนื้อตาทอนแพงจังกายเดือดขาดลดตายบัดสั้นจะยืนเจ้าตายคอมปรมอบรมสัตย์ไปท้ายนั่งอบรมปัญญาอ่อยเมียนอ่อยจักราเต้สัตย์นั่งก็วิสไฟกับวอดปัญญาก็วิสไฟกับวอดในเป้ได้สัพพิเวทท้อไปมาปั้นหนังสีตามจักเขาสาวตะเขียนเนี่ยจิวหากายะนะเวลาตอนดำตอนตามจักเขาเทียบพระเนยสาวตะเทียบเทือดจีเขียนเทียบเทือดจะมองยิวหาเสียเปลี่ยนนานกายเสียเสียกายยิวมองจังนะมองจังจังการสันซ้อมด้วยสติปัญญาจะเรื่องมุ้ยได้การต้นไอจะเลือกสิ่งใดจะยิ้มนี่จะยิ้มนะสติเธอเป็นวิริยะของดังเธอเป็นจะยิ้มอุตสาห์ทุกข์ของเอริยาบอกการนัดฟื้นมุทาจิวทิอบรมาตายบทสันจิมันฟื้นบานไอบานไอมันบอกแต่ญาติตายไปเชียบไปใจในบอระมัดเหมือนบอระมัดการันไอบานที่เวียดตันปีไปญาติมุดกันเยอะไปญาติสัตว์ได้แต่พี่ยังปรำไพร์โดยกูยังเวียดมุดหนุ่มจูได้โอ้ระตีไปใจหิ้งจังโดยทราบบังเรียนอยู่ที่อย่างนี้บังเรียนนี่บังเรียนเวลาก็ไม่เวสมานเราไปเจ็บจุดใดมั่งเหรอไปเจ้าองค์ก็แล้วอ๋อเต้บังเรียนเวียยังน่าสะเทือนปัญญาได้แบบดังต้อนเล็กต้อนอาศัยนังการอบรมนี่อาศัยนังการอบรมอาศัยนังการจำรานจำบ้านจำเงินชุมทางสะเทือนประธานอภิวันนี้การจำรานนึกประธานคือสะเทือนการจำแรงในสติปัฏฐานได้อำนาจในกายวิจารณาในกายขนมกายกายยีกายญาณปัสสนาสติปัฏฐานอภิวิเนสัมมิจเตกายยีกายญาณปัสสนาการวิจารณาในกายขนมกายสติปัฏฐานอภิวิเนสัมมิจเตชั่วถาการจำแรงในสติปัฏฐานระเมงสำรัดจังสติปัฏฐานได้นั่งสำนักจัดการอาศัยนั่งการประจารในกายขนมกายนี่จังเวทีจำราเนี่ยเข้าหายมอนี่คือท่านั่งยืนยืนบานสับประดังนะนี่ท่าการลืมเมาส์ในซาเวียข้อผิดกับอิติเมาส์อะไรมันไปจ้องเวียเราบัดข้อมาจำเลยมาจำเลยนี่คือท่าเวียจะเลืออับเชียร์ไสจังบานทาเรื่องนี้ลูกยีลูกตาได้บานเฟื่อนาปานกาไทยตั้งปีอบรมคางกรามสเปคคางกรามเราเขาดัดจัดลังฟูกก็เจ้าแต่เปล่งหันลึกดำเจ้าแต่ต้นฟูเจ้าแต่ต้นอบรมจังเต๋อหนังบานในทอจังฟูกมันขาดนะหนังบานทอจังฟูกใช้เบียกันลองนี่ยืดไปใจดอกนี่ทอคางกราบวิจิตรไปใจดัดทอจวนลือเนี่ยจังยืนคัดเนื้อกองจอตีมวยจิตรไปใจในกองจอตีปีกองจอตีปีจิตรไปใจในกองจอตีใบกองจอตีบัวนี่บางยืนยืนลำดับตามจอแต่บางยืนยืนแบบเพิกจอไว้จอครุครีบจิตรไปใจในจอละอัดจอละอัดจิตรไปใจในจออาเตสคอมอัดไกรไปบานให้นังอาชุ่มกันยอบเนื้ออกกระหันในบัดนังปฏิบัติในบัดบ้านติยนกรรมนึงโจกันอัปปนาเชียนปฐมเชียนตุริยะเชียนตะริยะเชียนจัตตติเชียนบ้านจัตตติเชียนหายผู้อ่อยสตวดผู้บริสุทธิ์หายเชี่ยไปใจในวิปัสสนาการกันยอบในสภิเวกนั้นคือเลียมหายหนึ่งรูปเนี่ยจังนะคือลายตามนังเตยเปลี่ยนเมียนลำดับโดยยิงลายกระดาษเตียงยังเหมือนแม่นดาวไล่ตีกระดาษกรรมใบมากรรมปีกรรมใบกรรมบุญกรรมแผงกรรมมวยกรรมเปิดกรรมใบกรรมเมื่อหนึ่งเชียนดับกรรมตีใบเวลาตัววินาเลย
ទីមួយទីមួយជាន់ទៅបានវាជាបច្ច័យដល់ទី2ទី2ជាបច្ច័យដល់ទី3ទី3ជាបច្ច័យដល់ទី4ទី4ជាបច្ច័យដល់ទី5ទី5ជាបច្ច័យដល់ទី6ទី1ជាបច្ច័យដល់ទី7ទី7ជាបច្ច័យដល់ទី8ណានាដែលឡើងកណ្ដាលឡើងជាន់តាមទី8មានទេវាមិនដែលមានវាឡើងពីក្រុមទៅទេអញ្ចឹងតើជាបច្ច័យនៃសមាធិ